Hello. မင်္ဂလာနေ့ပါရှင်။ဆရာလူကျော်ဘာသာပြန်ဆိုထားတဲ့ရိုရှင်တော်ဘွားနေနေကိုအပိုင်းလေးအနေဖြင့်ဆက်လက်ဖတ်ပြပေးပါမယ်ရှင်။ကျမတို့ QQ Channel ကို Subscribe လုပ်ရသေးဦးဆိုရင် Subscribe နှိပ်ထားပေးပြီးဗီဒီယိုသစ်တင်တိုင်းသိရအောင် Note ခေါင်းလောင်းလိုလည်းနှိပ်ခဲ့ပေးရပါရှင်။အပိုင်းနဲ့ဘဝနေနေအတွက်မိမိကိုယ်ကိုယုံကြည်မှုနဲ့ရည်စွမ်းသက်တည်ရရှိစေနိုင်မည့်နီလန်30မိမိလောကအမြင်ကိုစူးစမ်းပြောင်းကြည့်ပါ။နံပါတ်31တခြားမိမိတရားကိုတွေ့အောင်ရှာပါ။မိမိရဲ့အစ္စတဇက်ကောင်ရှာပါ။မိမိရဲ့မိမိမှာအတိုင်းအဆမရှိတဲ့ဖြစ်နိုင်ခြေများရှိနေတယ်။လွတ်လပ်ပေါ်ပါစွာနေတတ်ဖို့ဒါမှမဟုတ်တတ်တောင်တတ်တာနေတတ်ဖို့အတွက်မိမိကိုယ်ကိုမိမိတို့ဒီလိုလူမျိုးဒါမှမဟုတ်ဟိုလိုလူမျိုးဆိုပြီးတစိမ့်မကပ်ဖို့အရေးကြီးလာကြောင်းဇင်ဗုဒ္ဓဓမ္မသင်ကြားပါရစေ။ဥမာတစ်ခုပြပါမယ်။မိမိရဲ့အတွင်းတရံမှာတခြားမိမိတော်ရှိပါရစေ။ဒီမိမိမူကွယ်ဟာမိမိကိုမိမိသိထားတဲ့အတွင်းတရံဆိုတာထက်ပိုလွတ်လပ်ပြီးဖြစ်နိုင်ခြင်းများစွာနဲ့ပြည့်နေတဲ့မိမိပါ။ဒါဟာမိမိအတွက်မရှိမဖြစ်တဲ့အတွင်းတရံမှာမိမိရဲ့အတွင်းအစ္ဆတာမှာမိမိရဲ့အစင်မှန်ဇက်ကောင်ရှိနေပါတယ်။ဇင်ဝဟာယနဲ့ပြောရရင်ဇက်ကောင်ဆိုတဲ့စကားလုံးကိုဆရာအရှင်တို့လည်းပြန်ဆိုနိုင်ပါတယ်။ဇင်ယဟန်တပအကြောင်းကြော့ချတဲ့ပုံပြင်တစ်ပုဒ်ရှိပါတယ်။သူဟာသူ့ကိုယ်သူဆရာအရှင်လို့နှုတ်ခွန်းဆက်ပြီးသူ့ရဲ့အစ္စတာအေးဘာလဲလို့ပြန်ဖြေပါတယ်။သူကနောက်ထပ်ဆရာအရှင်နိုးပြီလားလို့မေးပြီးနိုးပြီကွာလို့သူကသူပြန်ဖြေပါတယ်။ဒီလိုတယောက်တည်းအမေဖြစ်ကိုသူစိတ်ပါလက်ပါဆက်လုပ်ပါတယ်။မိမိတို့တောင်းချင်းစီဟာလူဖွဲ့စီမှာကြာရခဏအတီးတရားနဲ့တယုတ်ဆောင်နေကြတာပါ။တင့်ဟာရုံးလို့တမတူဖြစ်ခြင်းဖြစ်မယ်။မိခင်တူဖြစ်ရင်ဖြစ်မယ်။ဒါမှမဟုတ်စတော့ဆန်အိုတကြီးတယောက်ဖြစ်ခြင်းဖြစ်ပါမယ်။ဒါတွေဟာမိမိတို့ရဲ့အမျိုးမျိုးသောမိမိများဖြစ်ကြတာတန်တရားရှိစရာမလိုပါဘူး။ဒါပေမဲ့မိမိတို့တောင်းချင်းစီမှာတခြားမိမိရှိနေပါတယ်။မိမိတို့ရဲ့အတွင်အစ္စတမှာရှိနေတဲ့အစံမှန်ဇက်ကောင်မှာဒီအခြားမိမိကိုနှုတ်ထလာစေဖို့အစွမ်းကုန်စူးစမ်းပါ။နံပါတ်32ဖြစ်မလာသေးတဲ့ကိစ္စများပေါ်စိတ်ဒုက္ခရောက်မနေပါနဲ့။ပူပန်တောကဆိုတာဖန်ဆုပ်လို့မရပါဘူး။ပူပန်တောကဟာဘယ်နေရာမှာတကယ်ရှိနေပါသလဲ။ဇင်ဗုဒ္ဓဓမ္မဟာဘောဓိဓမ္မဆိုတဲ့ယဟန်တပါးမှာနေအစပြုခဲ့တယ်လို့ဆိုပါတယ်။ဘောဓိဓမ္မဟာသူ့ရဲ့တုံတင်ချက်များကိုဝိတ်ခဲလို့ခေါ်တဲ့နောက်လိုက်ယဟန်တပောက်လက်ဆင့်ကမ်းပေးခဲ့ပါတယ်။တခါသားမှာဝိတ်ခဲဟာသူ့ရဲ့စိတ်ဒုက္ခများကိုဘောဓိဓမ္မထံတိုင်တယ်ပါတယ်။တပည့်တော်ရဲ့စိတ်ထဲမှာပူပန်တောကရအမြဲတမ်းပြည့်နေပါတယ်။ဒါတွေငြိမ်သက်စေဖို့တပည့်တော်ကူညီပါ။ဘောဓိဓမ္မပြန်ပြောပါတယ်။မင်းရဲ့ပူပန်တောကတွေကိုငါငြိမ်သက်ပေးမယ်။ဒါပေမဲ့ပထမဆုံးမင်းလောက်ရမှာပူပန်တော့ကတွေငါစီယူလာခဲ့ရမယ်ပူပန်တော့ကတွေငါရှေ့မှာခြပြပြီးတပည့်တော်ဝင်ထုတ်ဝင်ပို့ဖြစ်စေတာဒီတော့ကတွေပါပဲဖျားလို့ပြောပြနိုင်ရင်မင်းရဲ့တော့ကတွေငါငိမ့်တက်ပေးနိုင်မှာတေချာတယ်ဒီစကားကိုကြားရတဲ့အခါဝိတ်ခဲအတွက်အစုံတရာထမောင်းဆုံးချင်းသိနာလဲသွားခဲ့ပါတယ်ပူပန်တော့ကဆိုတာသူ့ရဲ့စိတ်မှာဖြစ်တဲ့အရာပါဖန်ဆုပ်ပြလို့မရနိုင်ပါဘူး။သူ့ရဲ့တောကားတွေဟာလက်ဆုပ်လက်ကိုင်းမပြနိုင်ပါဘူး။ဒါနဲ့များတော့ဒီတောကားများသူဖတ်တွေ့ထားမိတယ်။ဒီလိုလုံးမိခြင်းရဲ့အချင်းနည်းဖြစ်ပေါ်ကိုသူသိရှိသွားခဲ့ပါရဲ့။ဖြစ်မလာသေးတဲ့အရာကိစ္စများပေါ်စိတ်ဒုက္ခရောက်နေစရာမလိုပါဘူး။လက်ရှိပစ္စကအချိန်မှာဘာဖြစ်နေသလဲဆိုတာကိုသာစဉ်းစားပါ။ပူပန်တောကားအလုံးလိုလိုဟာလက်ဆုပ်လက်ကိုင်းမပြနိုင်ပါဘူး။မိမိစိတ်ထရနဲ့ဓာရီကိုဖြစ်လေဟန်ရှိလေဟန်တွဲကြည့်နေခြင်းသာဖြစ်ပါတယ်။နံပါတ်33မိမိအလုတ်ကိုနှစ်ချိုက်သဘောကျစွာလှုပ်ပါမိမိရဲ့အစ္စတဇက်ကောင်ဖော်ထုတ်ပေးတာကမိမိရဲ့အလုတ်ပါပဲ။ဒုက္ခကိုမိမိကိုယ်ထဲမှာပဲရှာတွေ့နိုင်လိမ့်မယ်။ယင်ဆိုင်ဇင်ဖုန်ကြီးတပါဟာသူ့ထံမှာဇင်ကျင့်စဉ်များလာရောက်သိယူနေကြတဲ့ယဟန်များကိုတင်ကြမှုတစ်ခုရှိခဲ့တယ်ဆိုပါရယ်ကိုတော်တို့ဘယ်နေရာရောက်ရောက်ဆရာဖြစ်အောင်လုပ်ကြဘယ်နေရာမှာပဲဖြစ်စေမိမိအစ္စတာကိုမိမိတွေ့တာနဲ့အရာဝတ္ထုများပကတိအရှိတိုင်းတွေ့ရလိမ့်မယ်ပတ်ဝန်းကျင်အခြေအနေတွေကြုံတွေ့ရတာတွေဘလို့ပဲဖြစ်နေပါစေမိမိရဲ့အတွင်းတရံမိမိကိုယ်တွင်ကဇက်ကောင်ဖော်ထုတ်ပြီး
不如总对杨木苗哥们说人生别吧。哎呀，该啥人好？第六秒，咪咪罗人生难改耶，咪咪罗阿拉话得啥条面貌表来查话来没？咪咪罗穿搭都卡也查话来没？阿酷等查木也这边查话呗。开开真正的老的酷，咪咪罗老杨罗们说耶，咪咪罗们查看那泥土扫了个扎扎查话嘞。查我不都老难麻木了嘞？查麻木，都罗熬查老看查不嘞？罗表达查话嘞？查没第六岁查没有那大手？咪咪罗老妈咪咪罗表不开眼巴来没？咪咪罗什么事嘞？老个刚从老边表选奶奶卢苗妈的，阿转世认真木亚不？阿困难面上是吧嘞？都罗面貌个老个把几百片嘞片嘞，都罗表选说老干嘞所言，第六下都罗转阿困难亚不？片奶几面被选奶奶没咋看那话呗？咪咪那是幺年的啊，咪咪又来龙安单位。咪咪现在对手里爱读嘞，啥嘞对破里面哈，白呀咪咪做困难些难嘞，白多嘛没得难嘛不，咪咪老年老过累么差呗，内情有些别别，阿来得内谈起来吧。那么同时嘞，咪咪老爷们老面上谁都看没有把子呢，咪咪老过父母表现说老该难过，你难得苦，那么老爷嘞你哈，不是么老爷嘞你呗。人真什么？咪咪罗老爷的老哥老真罗，妈妈查我业绩也是老，来看用其他话嘞。查我三母罗可话嘞，不打的嘛，一年嘛三点七表现干那个，人还面哈，光头老者龙还面，米地本身我们说，没老干呀话不？都罗我老路嘞，为出表现面阿婆的，老话没过，得真懂个查话嘞。第老路来的三东西阿都没为这哦。萨姆罗地查瓦嘞，他为咩不打这么丢皮都变不拉贼嘛？红鸡照苗，照面苗不地扫查瓦嘞？也还苗哈，丢了罗爱着为图表示苗，路看不当奥国塞姆拉奈马乌，他讲照苗不马嘞，塞开苗创业塞表扬瓦嘞，他哈精神的苦撇拉给瓦嘞。阿罗萨姆哈也集中撇拉给为，也还这把阿罗罗开耶。都碰杯我送西娃哦。真是啊白山危害也那么老的你啊不是那么老的你呗所以所有这个圣诞来啊第二张照片吧耶。咪咪罗你带老老的卡咪咪罗老样没老面老师对亚来面呢咪咪罗爱用为啥查娃的。他为没老老样子你带呀哈白山也对夸我嘛对亚没了咪咪天马的。多张所言咪咪一路过沙漠多么好得地干你们一路去面积吧咪咪我弟弟要接着你们并且多把你们一路的苦皮对他吧一个都对多钱阿皮一路路要么是的都卡什么定中地拉马皮巴的那么东山啊这差度苗一别没得嘛呢阿坤阿兰呢干什么刚我有上被你们身上对口你咪咪老爷们老哥人生没得苦撇得不他吧熊老眼鬼嘛做面高羊老奶度面洗的咯别多考嘛提提摇摇没老奶扎巴布咯天涯度面来洗巴嘞找不如先别奶们嘞卢达面奶奶都罗也老爷干爷谁把面祖妈带嘛瓜拉的算少爷呢别送扎拉巴呗一度撇别面咪咪罗老干少爷母下来过快别谁的一切洗个作业第二次哈咪咪罗老干娘的老婆他是的咪咪罗也是他为撇巴来没咪咪老你的被老婆撇巴子老款样的一段接受的吗第一老老款样的一段是成大吧第二年嘛是故意没表你的好吧不突然他们的没有到没有的秘密表给家的时候变了点别了吧咪咪老你的老哈咪咪有真正老开那看你的老用其他人第一老哥问头问波的苦片面拉巴来没三件半面一对面爆破拉巴来没人的马见什么来拉都撇巴来人无言我们那张单身大爷啊阿巴撇路弄你阿巴来路咪咪哥咪咪没头咪也得看那嘛咪咪也第二次看问的路哈这边没撇多来得看那位撇巴来路大面你呢咪咪路路亚的路阿路哈但不喜巴来咪咪罗老年的老爷的地位哦，
Mimiro sha dwe zhen na so yin, Mimiro ye alo ma, Mimiro adhika sa gaun piyao lo ya wa le me. Mimi ye alo ma, Mimi adhika akhan ka na ga shi ya wa me. Mimi alo go, dilo sik ta miu ne chi ka ke ma so yin, alo a lo ha, adepe biwa bi dambo ma piyan na, piya la wa le me. Namat dong sa chao, Mimi go, Mimi yo yo le lo ta lai ba, anam kwe gen zhen yi maha maha suan a. Mimi say te ba ma ma shi ba zi ne, tani a do su sa ne zi, le miyo ne zi ma piya ba zi ne. Zin ta ma ma, mu na mu so so le so yo shi ba le, lo ki a yon ka ma go ma gen lo bi, say tui piya ne zi le ma shi zi ngu, so lo ra wa, da cha zga lo ne piyo ya ye, mu shen do ma ho sin che do si piya ba le. Mimi say go bala jen piya bi, pe ya bo ma ma, ten yo mu ma shi, tui piya mu le ma piya ao ta wa. Dilo lo chen pye, Mimi bwa ma shi le acha aya gaysa a lo ngu. So yin bu ben jen ma pye dwa we, Mimi yaku bie sok ba ma lo ya me a lo tkhu da, ayon sai lo sao nai ma pye ba le. Mimi ro se go, Mimi ro tan shen ao lo nai mi so yin, yang shi nai me an o lao siya suan ao po bia le, din jang mu tkhu ba. Japan nai gen e do ke, tong chao ya tonggu ne ma tong shi ya chao se she ga, na mi ji zin se ya, Ha gu yin ga, Japan da yi da binya gendu a zang di lo shen biya wa le. Mi ha, shen ba da dama diyao ne yin san ya le ka, tu pa kong kong nai me ha guai shi ni le lo. Mi ne yin, mi ya se go tu pa kong a so mo ta le me. Tu la go kong nai me ha guai shi ya lo mi ta yin le. Mi ya se te ma tu la ga, zo luan mo ta le me. Nga tu o nai ao kong nai ba le lo dui ta yin le. Mi ya se ma nai ya lo zi ga ni ya yu ta le me. Mi yin se te ma di ni ya li bhe ni ya u ma, zo ma tam ma ta ma sin sa wa ne. Mi yin suan ao da ni ya liwe su sa ta rong ma, mi se go lo la buen len ta wa, da ye bi na liwe cha ta we. Mi mi ro ye lo ma, mi mi ro ayon su sa ta le su rong ma, mi mi ro bian dui ta ba le. A lo na me a chen pa lao lo de le, ta ma mo, di lo a te nyi ngwe wo kao na be. Mimi ro alo na ye, a le che miya ma ra alo a zang a dwe miya wè le ni da ba e. Mimi nye mao ma we, Mimi go Mimi, ne miyok ta ai ba. Di lo lo lai chen a bie, en o ten lao ao, suan a re da la ra dwe ya ba le me. Namat tong sa kune, Mimi go go da cha du miya ne, ma nai shen ma ne. Mimi ne ma kai nyi do alo miya, lo ni a di u, kan sa mi do a ka. Mi di alo ma su, ka ke do a bai ma lo miya a dai, sa lo na ye pya de. Akhu nga lo ne a lo ha, nga lo che ne a lo se a ma me. Di zga miyo pyo nai ne, mi du ma su a lo kan gong di hu so ya wa me. To ya re lu a miya zu ji kmiya. Di lo a nga ne kai ma kai ba ma la, nga a dre po ten do re cha lo de shi ni ma ba. Hu dwe do cha bo po miya wa le. Lu rai ma, tu lo ye bing ko suan ye shi cha la, te cha le cha ba. To do ma sa ma ne, jo sa mu re, pyo si a shi ni ba le. Zin da mao zin dong ni a chan miya ha, ma na so so ta cha le, da bia si le a ba le, zin u yon tan sin ao lo cha ba le, dung ni cha ta ma lo miya lo cha le, tu lo a dwe ni zin ni ra iwe diya u a pan pan, zi lo ya ba le. To to, ta ka dle le lo ni a zin mao, ting an sa yu zi a miya dwe ya ba le me, mi mi ma a en si ni dwe lo tko sa din lo sao nai ne, a song ta po ma le lwe gu ba le, Tu ya re, lo nai khe do apai ma, to lo go tap bian de le lo ne chen phe de. Tane vi tane, Mimi lo ne ya do lo ha, Mimi a dwek zong de ya ma yuen de vi hu, ten mat ta ghe yin, to lo ha Mimi dwek phe do ka miya, man la do mi mho ba. Mimi ro go ne da cha du miya, nai shen da do a jen Mimi ro ma shi za re. Mimi ro ye eni na jen miya yi, da da do a lo miya o dwek ya ka, ma na lo phe da cha wa re. We ya wa don ne du dou hu dwe yin sik da cha da cha wa le. Saka gong piu a yin, Mimi lo ne a lo go tap bian de le lo ne ya jen ma da chan ta du ka dwe nai ma phit de. Namat tong sa she. Mimi ma ma shi rao sham ne wa ne. La shi ne ya la shi chay ma shi ne rao jen na ba. Ya la gao miya ya zi me miyan zong lan. We ma mi lo sao ma ya ka so le so saka tuku shi wa le. A chen ka le ma ten a jo le ma shi nai ne kai sa miya yin yo na ba. To be me, a ku le da lo a tong ma cha le kai sa miya a tong cha la le a chen le ti cha bao shi ni ba le. A chen a ka gao ngu se shi ti kan sao zain bo
อายจีจังพี่เนี่ยจะมาอาลงอาลงด้วยจีบาเวสวยไหมแต่ชั่วอาลงมีฮะอาเปลี่ยนแปลงจีมันมองเวียมันน่ารู้เวียเพียบแต่ชั่วอาลงมีฮะรอตามแม่เชียงคงบุกมาเกาเนี่ยอาลงมีฮะรู้เทียนจะไปเลยอยากกินสัตว์อาลงฮะยืดหยิมยาพี่จ้าวไหมมันมองเสียอาลงก็ลุ้นจะจ้าละลุ้นตัวว่าพี่ไป อาจารย์เวียเล่าอย่างไรตัวนั้นตัวเล่ายาอะไรฮะมีอะไรเสียงเป็นอะไรหรอไม่เข้าบ้าอู้มิมิอยากคุยอาจารย์เล่าไปด้วยเนี่ยฮะตามแม่เล่ามีเอาเพียบๆมาแม่เล่าแค่เจ้าเนี่ยบางสุไปไล่เด็กชาลาไปเพื่อเด็กอาคุเฉยมาอาต้องมาเจ้าเทียบไปแม่แต่เฉยมาก้องชิเมงลาเพื่อลานายมาเลยมิมิอยากพิสูจน์เป็นกาลามาเล่าก็โจซาเล่ากันเนี่ยมิมิอยากโจเป็นมุตคุตเลยเรามาเล่าหาตาไม่เพียบบ้าอู้ มิมิเอ๋เล่าเสียงไม่ว่าเลยแม่งาตัวที่เล่าก็ประตูเล่าไปไหนเลยเล่าก็ยิ่งเวียเสียเก่าเนี่ยเล่าเพียงในรอประตูมาลำทางจ้าวทาวิแม่จะนอนเล่าไหนมาเลยที่เล่าเจ้าแม่ข้าควรอัตเตนส่งเฉยมาที่เล่าเสียท่าไหนตัวเพียงในว่าเจ้าจู่ขันสายมามาเลยว่าวนั่นแม่ต้องจะกูมาจากคณะสุดาโลกเขาเดบามาไม่ด้วยแวนในจีวะ อาจารย์สี่เขามีปงโคในแต่เด็กเนี่ยมิมิอยากใส่อาจารย์เนี่ยและมีชีวิตอย่างเจ้าเขาเนี่ยมาพามาไม่ด้วยตัวเวใส่กูปลาเจนทาวสุราเรื่อยๆเล่าตัวเขาเบาเดี๋ยวเล่าเนี่ยจะมีอะไรเลยแค่ชิดตาไปทาวิแม่มิมิพัฒน์กันขยันในยามเช้าเปลี่ยนต้องแต่จีมิมิมาตีลายไปใส่ปลาเจนเกลขนาดตามเช้ามิมิด้วยยาอะไรไหมก้องเก่งจีโอมอจีวิ แต่หนูอยากลาเลยด้าโลด้วยมีวิสัยเธอมาพามามาชีวะสัจจิในวิบาลัยไหมอ่ะด้วยแล้วเนี่ยมีวิมาโยเทียเปียนตรียาวิขณะงาบาลัยด้วยในวาเลยโลกโกโกโกเปียนเมมีวาเลยไหมดีโลขณะจ่าเลยมีน่าเลยตัวเบาชีวะโลใจตรงยาเซมีอะไรมาพิจารณาดูปอลาได้อภิชาโบลูรันพิามยาจะจ่าวาเลย มิมิกูรายแล้วจะรักษาเส้นสายในมีบีพิจารณาพิชัยอารมณ์ว่าสามีเป็นเราเนี่ยมีมาบ้าตัวเป็นแม่อาจารย์ยังกังทลาวด้วยที่เรามีโอกาสได้โจซานในเจงะมิมิโลเจนะพี่ไม่ยานายมาวอาจารย์ยังกังตัวมหัพยาคณะปอลาเลยด้วยสุรามิมิอยากใส่ปลาเจมูกันในทวีปลาบ้าด้วยตะคุณเนี่ยตะคุณจ้ากวาดละเคลียร์เนี่ยปอดทวีปลาบ้าอาจด้วยตะคุณเนี่ยตะคุณจ้า กว่าละกันเนี่ยเจ้าสีเต็มยาวยามยาสวยทุกนายเอาด้วยมิมิเก่าเนี่ยมาพามาไม่ด้วยตัวเบลลาเจนอะไรเฉยเมียวแต่โมทาวะนั่นแหละเลยเจ้าเส้นเดียทันจีวะมิมิใส่ด้วยมาไม่เตียงเมียวเพชรชายในแม่ควงเย็ดคู่มิมิเย็ดใส่ผีจีมูมียาต่อกามเมียวเส้นธรรมะจังประวงด้วยท่าเปลี่ยนนั่งเก็บยาคู่เฉยมาเส้นธรรมะจังมียาจังมาซาเซงไก ต้องมาเอาเส้นเดียเจนเซ่หัวลูมีอาด้วยเพื่อนเล็บไปทำอะไรมิมิจ้องได้เพียงแต่เก่งกูจีจ้องมาเลยแต่บัดขาซาเซงไก่เดียสแข่งหัวเพื่อนไปทำอะไรที่เล่ามาบ้ามาแค่มีชีวะเช่นกันตัวเดียวมีมิมินาจ้าปีนเนี่ยไปดูมาสู่เล่าไหนมาเลยมิมิรู้ฮะยังแต่สวาทามีวันไปเนี่ยแต่ชูจ้าวะเลยดีตะคู่เลยเล่าอยู่ในเรื่องแค่นาโกตะคู่ลองเอเมียเลยยาดีมาเป็นเลย หน่วยช่วยลาวาเลยอัตตะโกเปลี่ยนเปลี่ยนชูลายเด็กค่ะตุยแล็บแบบมือฮะก้าวมาซาเชพยาจันยาวตัววิตะโกลงอันหน่วยเด็กโกขันซาบาเลยมาจ่าเต็กเองอ่ะตุเตตนาลงมือมียาเต็นซาเซนเจนเซนทันเซมาเอลฟาเชนิโลคอร์เชนิตะโกยาวตัวจังตุยาวาเลยองนอกกะลาเลอายองลายมียาฮะตะโกลงปีเลียวตัวเชนิบะเซนพงจีจังมียาลาจายลุยฮะเซนเนสยาเวปูเป็นตัวการิโอเตปูปีโอลาจาวะ สาเส้นที่เอาเงินตัดสวาชุ่มมาจ้าวเลยที่เฉยฮะตัวใหญ่อัดเรื่องแรงตัวรถติ่งเงินสวาด้วยมีนายเนี่ยเฉยไปเฉยไปที่อาชุ่มมาปีโลเจ้าหาตัวเปลี่ยนทรัพย์ตัวเลยเฉยมาตัวใหญ่ปูเป็นตัวกามยาวขวาชาทานายเกว่าวิสาเส้นที่อาทายมีเจนตัวใหญ่มีนาตัวเปลี่ยนฮะติ่งเงินบีเอเจนลาวาเลยที่โลเอเจนติ่งเงินเนี่ยมีนาเมียวตัวใหญ่มีมีอัดใจมาติเจนูวันตาวาเลย ซาเซงไก่เดียชูมันโมเดียสแกงเวนเจฮะมิมิอยากใส่เงี้ยเจมียาวเพชรชาบยามะควงเย็ดคู่เบ้เพียบไปเลยนั่นแหละดิฉันเดแป้นจะเปลี่ยนเธอเปลี่ยนเอาใส่ปะที่กันนี่เราจะชาไปในมาปุ่ยเยี่ยมจีบุแต่บ่าวว่าเรากาจีมาในร้านฮะในเตะตะคู่บ้าเว้
ตึกเสร็จเลยตึกเสียนี่ปั้นตะปวนตาปวนลาเราเส้นสาจีบ้าโอเรมาตึกเสร็จเลยเปียวบ้ามันน่าจะยีหลังใจมาตึกเสร็จเลยสกาเปียวบ้าเช่นแต่เนาะเหนียวเลยตะคุทว่าลาวาไหมปีนออกมาเนาะปั้นลาลาเลยตะปวนสาปวนลาวาไหมปั้นเลยฮะปวนแล้วลาวาไหมเนี่ยนายมินเนี่ยเนี่ยเปียวเลยลาเราก็ยูสายจีไรบ้าแต่ว่าเราก็จีมาเลยเนี่ยฮะเนี่ยเด็กตะคุเปียบ้าเลย มิมิโรลูดามิอาฮะเจ้าก็สวยแรงแต่เจ้าจริงๆชีจาวาเลยทวีแม่ตึกเสกเลียนเนี่ยปั้นป่วนลายที่ใส่เบลชีลายเด็กค่ะเบย์ยามะประตูมาตันยาเลยชัดเจนในโลกมิอาวุสุราที่ลาวาเลยแม่ซึ่งตบาวะเนี่ยนี่ฮะเลยตบาวะโลกาจีเนี่ยมีแรงสั่นในลาวาตบาวะโลกาจีอัดเวนในทางในลาบัวโอมิมิโรตีมีเนียลาเพียบมิมิโรบัวฮะตบาวะโลกาจีอัดใส่ปั้นตะคุเพีย จงด้วยในจาราเพื่อเจ้าเนตาทันตาเพื่อเจ้าเนี่ยเสียเจ้ามือฮะดีติน่าเลยมือกันเนี่ยลาลาบ้าเส้นพงจีจางอุยเดมะมิมิมันได้ใจนั่งชาวบ้านเลยอุยตะคุเรียเพื่อเป็นแม่ตันเนี่ยตันเนี่ยปงตะเดมตัวเอาเนตาเนี่ยเนี่ยมือยานเนี่ยเจ้าเนี่ยมือมีอาชีวะเลยช่วยจ้าเลยตีแบบเย็ดจ้าเลยตันเนี่ยตันเนี่ยเนี่ยไรมีอะไรบ้างเลยอุยฮะที่เนี่ยเนี่ยเราตันเนี่ยไปร้องมาตัดแทนมาตัวเอา ในร้านหาเนตเตอร์คือเพียดโลมันน่าเชื่อแหละเนตเตอร์จะพาเที่ยวมาเวลุมิมิโรยอจาวาเลยมิมิโรลูดามยาจวาเลยทุนนี้ละกองเชื่อไปเลยยันเนอจวามาโมทาเลยยากิสามยาฮะดีเนมาเวปีสองตัวมาเชื่อไปเลยมันน่าเชื่อส่วนเต็งฮะเต็งอัตเตอร์เพียดตัวมาวิโจเซปูเป็นท่าเสียมาโลราที่จวาจาวมาเวน้ำมันดิสันเนปัญชาตาบาเซ ใส่ผีสีมุยอเซมะกางซงนี่แหละมิมิใส่จวนเกิดกามยาปัญชาทาวะมิมิโรมันนักเขียนโนทาวิสวาเนชเช่นโซโดรคอมพิวเตอร์เพื่อนบีอีเมดัชชอสามยาวสบายเลยทำมาพอมิมิโรโฟมาแต่เดียวพับไปยาดีรู้คำแนะนำกูจีบไปเบ้ใช่มาโซเป็นยาเยาเยาสะดวกมาเปียดแต่เดินเคจิมามิมิโรนี่นี่ละพับไปดีโลเคคาจีเป็นยาดวกมิมิโรดวก เต้นเหลียวเลยเพื่อนไปขลุ่มยาวโปโลอัลลาวาเลยปัญชาทาดับปุ่ยจีราที่อาจารย์จังบาเวมิมิใส่ด้วยมาปัญชาเป็นแม่เกิดกามยาตัดเส้นทาลายบ้าอุ้มมาปลายเอ๋มิมิเอ๋เอ็งเวงว่าฮะพระมาจงเกิดกาวะมิมิเอ็งอาสาทวีที่เกิดกาวพลายดานเอ๋มิมิเล่าอาจารย์เนี่ยเขาเนี่ยสายยาวลาลาบาเวมิมิเอ๋การกะทำมาหมดเชิดทาดกาฮะดูดีอาเกิดพยาบาลเอ๋ ดีเกิดกับพี่ปียาเนี่ยมิมิเอ็ตเนต้าเล่าด้วยซีซันชาเนียบาวิน้องสาวเนเน่มิมิเอ็ตเล่าของชาวโลแต่ที่อาเกิดกับพี่ปียาเนี่ยมิมิเอ็ตเล่าบอกอายุท้าวอัตเตะพี่บาวิแต่เนต้าเล่าเชิงพิจารณ์โลมิมิเอ็ตทำมาเกิดกับพี่เอาด้านเนี่ยมิมิเอ็ตเล่ากิสามยาวน่ามาชันดาเกบุเอี้ยจีบาร์เนี่ยมิมิเอ็ตด้วยเจนี่เล่าฮะใส่พี่ชอบน่าอยู่บัวบาวิใส่พี่ซิมูเร่ต่อการพี่เปล่าพ่อ ถ้าก้าวสู่นิรันดร์สุราติชาลาวาเลยนั่นแหละลิซาตงอาศะก้าวมาเสียอาทิตย์ตัวสันตะแม่ลีบุยแลนด์ตะคุพันดีว่ามิมิเวนเจม่าอาก้าวมีอาสวาพลางพลุ่มล้มเลยจะเป็นยี่มาเนตเตกุยาดีเอาเด็กค่ะมิมิรบทำเอาสองตัวเรนยาค่ะพยายามจังสาวมีอาพยาบาลเลยลามีจันเดลองกู้ตัวแข่งก้าวมีอาตายาเสวสุดท้องปัตนาตัวพิวจาวะ กู้ตัวแข่งก็นอกจากกู้ตัวแข่งมีเอาไว้อยู่สองปีมาเลยอากู้ตัวแข่งก็นอกจากอากู้ตัวแข่งก็เตะลาวาเลยถ้าจะอาศะกังบุรุยาเจนพยาบาลเลยเราก็จะมีมาเลยทุนนี้ดูว่าเวอุ้มมาอาเจมิมิฮะไม่มีอะไรแบบเราเด็กคุยอะไรสัวโซมิมิฮะที่ยาลายควงแล้วแล้วมันหลอดแดนสกายมิมิมาชีตมีอาเยจันเนี่ยเราการเกย์เนี่ยนอกจากเราการควงแล้วคุยด้วยแล้วป่วยตัวมาพยาบาลเลย มิมิจำทำเอาทรงยาวลายกู้ตัวแกงโอ้แต่โบทาเกย์เนี่ยนอกจากกู้ตัวแกงมีสัตว์ยาวลามะมาเลยบ้าบุอากู้ตัวแกงอะไรทานเนี่ยยาวเย็นลาดูเฉพาะเลยอากู้ตัวแกงตะคุมิมิจงยาวมีสุราเนี่ยเอาใส่เส้นเนี่ยไว้กระดอเดมิมิปาตัววาเลยไหมเราเกย์สามยาเทนตัวเฉพาะลาบุโลมิมิแข็งสามีเนี่ยมิมิโกมิมิอัตเตนเจเจเนี่ยสูบใจมาลายบ้า จริงๆเสียมาเนี่ยเนี่ยว่าอาทุกจริงๆตัวมีอาแค่จงยาเลยค่ะคัดสูโลจริงว่าแต่พิจารณาเลยเช่นกับเหตุจุดเลยคัดสูฮะดีไลน์ก็ลายแบบยาวสีนัยมาเลย
อากูตัวกันสาววันวันจำเป็นพิจารณาเปล่ากูตัวกันว่ามิมิยายาสกันบีอาจจะพิจารณาหรือเปล่าถ้าหากทุกคนเนี่ยพิจารณาว่าพิเศษว่าเรื่องว่าจะพิจารณาเลยนับไปเลยสั่งเลยมิมิยังอดทนแต่เดิมว่ามีโน้ตจำบูทาวะอาสาวเล็บเผยสาวยาจีได้เบอาสาวเล็บเผยฮะมิมิยังกูบอกจะคุยเดมิมิยังจำว่าล่าจ้าเลยเอเดมีย์มิมิโออับบะมิมิย์ยันพยายามไม่ได้จ้าวะเลย เสียรอเวลาพ่ออาสวนทัศน์ส่งมาเลยเวลาพ่ออาจูเป็นกองส่งมาเลยอาสาวเล็บพ่อบอกลุเรียมีรวยในวงยาวาเลยถ้าจะมีเสียชีวิตเป็นเช่นยาวาเลยอาสาวเล็บพ่อสุระนัดบาบาทำมาพบบูดายกูซาลุตั้งมาทลายบ้าเล็บพ่อจะเนรเลาะกูใส่ทิ้งทิ้งทลายบ้าเต็งฮะนัดบาบาเยกูซาเล็บพ่อกากเวปีนี้จะลุบเสียไปเลย อาสาวรับเพื่อส่งชาวเชียงฮะมิมิยังอดทนแต่เราก็เกวี่ยส่งชาวเชียงเลยเช่นไรรับเพื่อสาวนาเชียงอาเพ่มิมิโกมิมิใจตลอดในโลกยาเอ๋อเช่นกันเช่นมีอะไรไหมรับเพื่อก็มิมิโกก็เกวี่ยไปเลยไหมล่ะเช่นทางลบเช่นไรได้แม่ที่อยู่สามมาเมียนไปมิมิโกก็มิมิไม่เสียไม่เช่นในไรเองมิมิรับเพื่อสาวนาโกเลยมีโอมาเตะพิวยาอยากตัวอะไรไหมที่เราไม่เชื่อเสียว มิมิเอ๋อพี่มูมิเอ๋อตัดทีเนี่ยเทงก็ยังมาจะไปเลยอาสาวรับเพื่อสาวยาเจนได้ไปเส้นมังกาดาวาเว่นับไปเลยสังอาโยโย่เลยด้วยว่ามิมิใส่ก็มิมิอแมริกาเจนนั่นสิเจนเลยเปลี่ยนแปลงอาเพื่อสวยสาวมูชีดีเทียดอยามิมิเอ๋อตีไม่สวยเจ้าจงด้วยกันเอ๋อเพื่อใครว่าตีไม่สวยฮะทำไมหัวเจ้าไม่จอเนี่ยเลยทาวีอาเชียตะคู่เนี่ยโตซาเลยเฮียดมิวเพื่อเด้อ องค์บุรันสูอลอนเนตตาบาลเลยซาต้าสายตะโกตุยาวตัวเลยเฮียสยองตุไลพันเดียวไม่เมตตาอธิวัจจเนตทำเองบาลเลยหายาชิยันสูสุเลเฮียวตุมยาสีจ้าตัวบาลเลยถ้าปุ่มยาเนปยาลาเลเฮียสิแมนยูสุรอถ้าปุ่มเนมาอลอนซาเจนสเวพันเดียวบาลเลยเฮียสามเลยยิ่งของพันเดียวซาต้าสายก็องค์บุหายาชิสุเลเฮียเลยยานายนาวตุดุยตัวบาลเลย ตู้ซาเจนเนี่ยเห็นนายมีนักคุ้มรองป้องสัตว์ท้าวถ้าเจ้าตู้องค์มูฮายาชิวันนี้วันต่อมาอยู่ไรบ้างตู้ยุ้ยไล่เดินเหรอตู้เจนอะไรไม่รู้มีอะไรกันไหมสมาร์ทองค์มูฮายาชิฮะตู้อาจารย์เห็นแล้วนักคุ้มรองเนี่ยยาตามมาดูแลด้วยไรอย่างไรตู้อาจารย์ไปทำมาเห็นนายมีอะไรแต่มีมีมาซาลามาเซนตีบาลเลยไหมพ่อชาชาสแลนคุ้มไหมรู้เทนเซียชิวไหมดิสแลนเป็นเจเนอติเดียวเชมีไหมเทมาร์ท ดีๆป้าป้าเปล่าอย่างนี้ตั้งใจเถอะมาตีชาไม่ยาพี่นี่แหละค่ะโจโย่เลยดีละก้าวส่งนิลามาเว้ยเส้นจะมามาตมาดีสวยสกลงชีวาเลยเสกโกตีเนียวทาวีอายุสุสัยทาวะอีชีโจซามาอีโลเลคอวาเลยตะคู่เดบบออายุสุสัยทาเจนพี่บาเลยโฮโฮดีๆคุยพี่ทุยพี่นี่มันซ่ามิมีอายุตะคู่ดีต่ออยาบอดีทาไลดาวะเสกเจนนันนายยองเย่นายเซโบ ตุกขายานายโมนิลามเวพเจ้าบาลเลยอามามาเวมิมิเนตเตเดเฮียเลียฮะโอมูฮายาชิโซเลโทเฮียเลียวเวช่วยเชลัยบ้านั่นแม่ลิซาชาวอภิยังเล่ามาเจ้าบ้านเนี่ยอดีตกัวสวยแลนด์ตัวตาในเจงโอเพชาวะอภิยังเล่มาลาเดียวด้วยนายมาเลยหนุ่ยอยากดียาวปีสวรรค์เนี่ยสวรรค์ของเป็นแลนด์ลาจาเลยเชลีเป็นเป็นลิมยาเทวามุกะมิมิโรเชงโอตัดเต็งเต็งตรงจีวาเลย เต้นเต้นไปทางเลยเป็นผู้เลี้ยงฮะป่วยอาลาจามะพูน่าพามาจ่าเลยเชลีด้วยมะอ่ะป่วยแล้วส่งเชลีก็ยาวตัวไปเลยจะเป็นเมียมาจ่าเกี่ยมาเวเชลีป่วยเมียฮะช่วยจ่าสาผิวไปเลยช่วยปีโลมาจ่าเกี่ยมาเวเชลีเป็นมะยันหนุ่มเซนเลยเวซาเดนทับผิวลาจ่าไปเลยเชลีเป็นเลี้ยงเมียช่วยจ่าเอ็ดตะขนาดฮะจะตีชิลาไปเลยดีชูเกงฮะทาวระสัมเบียพี่นี่เลยชูเมียงกวนตะคูบะ ดีเมียงเว้นล่ะเส้นเราเต็งจงอยู่ในนั้นส่วนชีวาเลยจะเป็นลูกมีมีแต่โบทาสมาร์ทเชอรี่ป่วยลายเอช่วยเปียเรื่องมือกูได้เชื่อไปเลยแต่ขนาดอาจจะช่วยเปียตัวจ้าจ้าเป็นป่วยลิมยาเชื่อเสียกาวในจ้าวะดีเป็นป่วยลิมยาเทมาเวตัวดาวเนลูกว่าจ้ามีมีรถขันซาติชียาวะเลยดีมันเยี่ยจริงตัวเดียวน่าเลยตัวเบาจ้าจ้าเส้นเบาจ้าจะมาหาจะเป็นมาเชื่อดีเปลี่ยนป้าในนาลูเลสโซจ้าวะเลย อแมนตเกลเลสเซนด้วยคนเนี่ยเชอรี่ป่วยเจงเลวลิซาดัมโบทาเจโนจามะนั่นใช่เนี่ยสัตว์มุชินีวาเลยมิมิโรเพราะว่ามีอะไรลาดูวาเว
ยาๆได้หาซ้ําไปเปียงแลนี่จ้าบาระมิมิรอัตตัจีลาได้คาเปียงแลเดมิมิรบ่วนจาแลเปียงแลนี่บาระดีเปียงแลเหมี่ยวจောက်เสียมโลบ่าวนูญะนะเสียเปียงแลละกันไปอติกาลาวแลมะซวยแลนี่บ่าวเปียงแลหมู่มะเมี้ยหมู่บ่วันแลปูซวยนี่แมซาเปียงแลหมู่มาชีอะลาเตียเนี่ยญ่อเล่นจักกูนูญะเปียวๆเนี่ยเสกกะขวยชาอยู่บาระมิมิรหีมันทามาแลดีบวะเหมี่ยวဖြစ်บาระ နံပါတ်53ကိုတွေးကြည့်မယ်အစားခန်းစားကြည့်ပါဘဝအတွက်အစမန်ဆွမ်းအမြောက်မြင့်တင်ပေးဖို့အသေးအဖွဲပြောင်းလဲမှုတွေရာစားတတိပြုမိတတ်သူများရဲ့အာသာချက်အစောပိုင်းကာလများကတန်ခါတဲ့များဟာရှင်းနေခေလို့ရတည်ဟုတန်တာတဲ့ကရိယာများအတော့မပြုဘဲနဲ့မိုးလေဝသဟုကြိုခံမနိုင်ခဲ့ကြပါလေလေးတန့်ရာအရက်ဒါမှမဟုတ်တိတ်များရဲ့ပုံသဏ္ဍာန်စာရီကိုကြည့်ပြီးတော့ပါဒီကျွမ်းကျင်မှုများတော့မရှိခဲ့ကြရင် သူတို့အတတ်များဖတ်နဲ့ထုတ်ထားကြမှာပါဒီတန်ခါတဲ့များပဲရေရဲ့အယောင်တွေတာမမို့ငှက်များရဲ့ပြန်တန်းလှုပ်ရှားမှုများကြည့်ပြီးဘယ်နေရာမှာငားရီရှိမဲဆိုတာတွေ့ရပါတယ်သူတို့ရဲ့ခန်းစားသိရှိမှုထက်မြက်တဲ့ပေါ်သူတို့ကိုယ်သူတို့ပုံအပ်ထားကြပါတယ်သူတို့ရဲ့ဘေးရန်တွေမှာလုံခြုံစိတ်ချမှုသူတို့ကအရည်ရွယ်ငားများဖန်းစီနိုင်မှုများဒီပေါ်မှာတည်နေကြပါမှာဒီလိုမျိုးအခက်အခဲများကိုလှည့်မြန်ကျွမ်းက
อาลาดูเจ้านั่นในใจมุมยาข้างซ้ายที่ชี้เสวอายุงามเอาทำยันในสีหาหลงเยี่ยจีเอลุมิมิยงจีวาเลยแล้วเบี้ยก็เจ้าเคลียร์ตรงเกาอยู่สันต์จีวาพอแต่จีวีพาอันนั้นยาเลยอันนั้นแข็งจีวาเจ้าตรงมีอาหาเสียบเอาไปเสียบข้างซ้ายที่ชี้มุกเว็บยาวาเลยเจ้าตรงเลี้ยมยามาอันนั้นเสียบุโรเทงเอาเทนัยมาเลยท่าเป็นแม่จังบัวเจ้าตรงอาจังเยี่ยยันนั้นเสียบเป็นเลี้ยบยาเจ้าตรงมา เป็นเลยยันนั้นสิบาทเลยอีกแก่ตัวเต้ใส่เลยมีฮะมิมิเป็นเลยมาชินิจาวะตัวก็เส้นวันซาจีวะแต่บ่าวจีเอ็มยูมิโอพงพงเกวียนมีเอามิมิเอ็มอายุแก่มีเนตตีท่าสุสันจีวะอาเต้มัวส่งเปียงเลยมูเลยมีเอาเราตีพิมีเอามิมิเอ็มอายุงาบ่าวทำยันนิวาเจนั่นแหละเลยสั่งเชื่อเปียงเลยมีเอาอายุใส่ปะดิโนจ้าตีชิมวันเนี่ยชายามีเอาปอบพลาลาบจะไป มิมิก็มิมิอันมาเตะตะคุมาในเวสองจีเจนอโจซึ่งจะมาอะไรไล่นาเจนตรงนี้แล้วพงจีมีฮะนี่สิมันน่ะลีนายเอียทาระลอยลอยเสมาซึ่งจะมามามันน่ะเอียทาเจงโอเชียนทามามโฮข้าวลองโทเจงลูกเขาว่าเลยและการข้าวลองเลตีวีเอียทาจาวอัชชาเปโลวะพงจีมีฮะกูแล้วแต่เสียงบีมันน่ะลีนายสังอามเนี่ยมามันน่ะไปสาเสียงเดียชุมาบาร์เลยโจ้แจ้งตัวมโห อายุสามสิบหกข้อจ้าวเลยใกล้เช่นตัวมโหก้องโอเคจริงอ่ะยากูนายพี่บ้าเลยมิมิโร่แต่ยาวคนนั้นนายเอเชียยาวเลยหลงที่จะเช่นมันเนี่ยบัวเนี่ยนี่กูมิมิโร่ไล่นายยาวเลยเสียงยามยาบ้าเจ้าที่โลนี่จ้าวเลยเส้นเนี่ยขนาดใหญ่เต็มเวรเปียงเลยมีเอาเชียนบ้าที่ชิลาอ้อมพี่บ้าเลยปงแม่เล็บเนี่ยบัวเนี่ยนี่ได้เช่นตัวนี่ไทยเนี่ยข้ามา อาทิตย์ไงส่งเปียงเลยลิตรคู่เราตัดที่ทำมีลาวาเลยมิมิโกมิมิเปียงเลยเจนส่งยังพระเมาส่งอันนี้เนี่ยมิมิโกเรียกมิติเปียงเลยมาส่งตัดที่กัดเจเจทองลาเซียวาเม่มันนี่ก็มิมิมันเล่าไหนเนี่ยเล่าดูมิมิจีเน่เล่าไหนบาลัยเม่มิมิเย่ฉันนี่ใส่อัฐาเลยมันนี่อันเนี่ยตัวเรามาเข้าบ่าวอามาเตะตะคุอันนี้ส่งจีเจอาเพ่มิมิประกาศดีเอชิโอมิมิเปียงเมียลาไนบาลัยเม่ มิมิยังใส่เนี่ยขนาดเลยดีนี่เนี่ยตัวอยู่ทำเนี่ยลาซีนายมาเลยนักขุนหลวงอยู่เป็นเทนเต็งเจเนวะดาวเวนเจบอเนี่ยบัวเนี่ยนิสุระเนี่ยเอียสอสอเวมันเนี่ยเอียสอสอทาระสาบอยู่วะเลยแต่ตอนแต่ตอนเนี่ยเจนัสยาเก่าเนี่ยบัวยังอยู่วัชชะฮะดาวาเวนั่นแหละลิซากูอันเล่ล้วนมาเพียบบาเซเนอุมาอาเพียมุลายวยมีเอาซาตงจีวะ เส้นเส้นเท้าสกัลลูนันเนลีเน่บลูพอบยามเลมิไลย์ยายาไรหัวต้องเมียวโลเชนโลมิมิโยยาวาเลยไหมอู้มาอาเพียซาต้าเมียเป็นเส้นเชื่อเบลเดค่ะมิมิโลบ่าวมาบลูโลพี่ยาเลมชีวาวได้ก่อนมูลาวอีช่วยเมียวอุปมาพี่ยาวาเมลูเอเมียสุจิกะไม่ปองเนสันเบจาวาเลยเดียร์เมียวเชนบัสเซมเอโซยยาตาชิยาซาเซียเยี่ยเฮนจะมียาวาเล
มิมิโรยะซาตาวบีอจวนจาเมียวและซ่วมมาเปียบาวมิมิโรยะเนวิซูฮามิมิซามกอมซูราติยาเนตะชาตูตูอะเหล่เมียนคว่ไปไลดาวาดีเลจินเลกะมิมิโรยะไซทาวอะยองเต็มไปบาเรซินยะอะเนตายาฮายาเกซะยูยูเลเมียเรอะลาติยาเรมาชีบาเรมะโลอัตตาเรอะกองแพ่ทอบเปียทาเรอะเซนตะซามะชีอะยาเวทุเลเมียมาอะลาติยาชีบาเรอุมาอะเพอะซ้องออตะคูมาอะลาติยาว ตุยะอาจารย์เตเนติสอบทาบอมมาตื่นไหนบาเรมะโลอัตตะอเซนตะซาตัสเซนเฉมมุญญากะตุยะอะเนตายาวเปสิเสบาเรดาหาอะยาวะทุญญาบอมิมิโรญินบงဖြစ်ပါတယ်အခြေခံအကြဆုံးဖြစ်တဲ့ပျက်စီးအဆက်ဟံများကိုဘာကြီးပဲဖြစ်နေပါစေတန်ဖိုးထားအတိမှန်ပြုပါဒါဟာမိမိရဲ့စိတ်နဲ့မိမိရဲ့ဘဝနဲ့နေကိုထိန်းချောင်းပေမဲ့အယောဆုံးနိလန်းဖြစ်ပါတယ်နမတ် 50မိမိကိုယ်ပိုင်ဉာဏ်ဖြင့်စဉ်းစားပါတာမန်လျံကတိုံများဖြင့်စိတ်ချမှတ်ထားပါနဲ့တုတ္တနဲ့ပညာဉာဏ်ဟာဆင်ပေမဲ့မတူပါဘူးဘဟုတုတ္တနဲ့ဉာဏ်ပညာဟာအတူတူပဲလို့ထင်ရပေမဲ့မတူပဲခြားနာပါတယ်။ကြောင်းမှာသင်ရတာပဲဖြစ်စေမိမိကိုယ်တွေ့ကြုံတာပဲဖြစ်စေထို့အကြောင်းအရာများဟာတုတ္တဖြစ်ပါတယ်။တခြားတစ်ဖက်မှာတော့ဒီအကြောင်းအရာများကိုမိမိလက်တွေ့အသုံးချတဲ့အခါသိလာတာများကပညာဖ
ပဲဟာပိုရေးကြည့်တဲ့ဆုံးဖြတ်လို့မရပါဘူးဒီနောက်ခုကိုချိန်ညှိထားပါမယ်ပညာဉာဏ်ကြီးရဲ့လို့နမည်ကြီးတဲ့စင်ဖုံကြီးဣခိရှုဟာခက်ခဲတဲ့ပြဿနာများကိုပြောင်မြောင်စွာဖြေရှင်းပြသရင်သူ့ရဲ့တုတ္တာနဲ့ပညာဘလောက်ထက်မြတ်ကြောင်းလက်တွေ့ပြသခဲ့ပါလဲမိမိရဲ့အမြင်အရထူးခြားတဲ့အခြေအနေများအောက်မှာမိမိတို့သိထားသည်များကိုဘလို့အသုံးချနိုင်ကြောင်းလုံလောက်ပြည့်စုံတဲ့တုတ္တာရှိသူများဟာ ဘဝကိုလိမ်မာပါနေစွာပြုပြင်နေထိုင်သွားနိုင်ကြပါလေဖြစ်ပေါ်ကဘာကြီးရဲ့မိမိတို့ထံတည်မျိုးစုံအဆက်မပြတ်စည်းဝင်ရောက်နေတဲ့ကာလမှာမိမိတို့ခေါင်းတုံပြီးစင်စင်တုံတက်တဲ့ဒလေကိုလက်လျူရှုထားတတ်ကြပါလေမြင်သိရတဲ့တည်မျိုးစုံကြောင့်မိမိတို့ပောက်ကွဲသွားမလားလို့တော့မကြခဏထင်ရပါလေတို့ပေမဲ့မိမိဘဝမိမိဘလို့နေသွားမယ်ဆိုတာမိမိရဲ့ကိုယ်ပိုင်ဆုံးဖြတ်ချက်သာဖြစ်ပါလေဒီအချက်ဟာ မိမိမှာဉာဏ်ပညာရှိဖို့လိုအပ်ကြောင်းပြသနေပါတယ်။ဘဝမှာဘလို့နေသွားနိုင်တယ်လို့မိမိသိနာလေထားတဲ့ညီမျိုးစုံတွေကဘယ်နည်းလမ်းနဲ့နေသွားမလဲဆိုတာပညာအဆုံးဖြတ်ပေးနိုင်ပါတယ်။မိမိမြင်နိုင်စွမ်းရှိသမျှမြင်ကြည့်ပါ။မိမိခံစားသိရှိနိုင်စွမ်းရှိသမျှခံစားကြည့်ပါ။ပြီးရင်တော့မိမိကိုယ်ပိုင်ဉာဏ်ဖြင့်စဉ်းစားဆင်ခြင်မှုလုပ်ဖြစ်အောင်လုပ်ပါ။နံပါတ် ชูตองตะคู่เด้เยอฉีหนองมะคันมาเนเต่นหลี่ยวตอนีลันโซราอะเพียงทัดชิณีบาเตเดมีตาเตอายุสะจะปันตะเล่มามิมิโรมีตาเตโซเรอายุสะจองเปาะเลยสิบาเดตะชั่ววิถุปะสีเมียวตู้เยมูลาปองตวนยีเหยทาเรอะไดมะชุเมียนเบตะชาอะตวนตะคู่เนชุเมียนจีบ่บาวิถุปะสีตะคู่โอตะชาเส้นดูปะสีตะคู่เพียงชุเมียนปิ๊อตะชานีลันตะคู่เพียงอะต้องปูเจนบา မီတာတဲဆိုတဲ့အယူအဆဟာဇပန်ရိုးရာလက်ဖက်ရည်ဝိုင်းပြင်ဆင်ခြင်းအလရတာမှမြပြခံပါတယ်လက်ဖက်ရည်ဝိုင်းပြင်ဆင်သူများဟာနေ့စဉ်သုံးဝိတ္ထုပစ္စည်းများကိုစင့်ကဲဝိတ္ထုပစ္စည်းဖြင့်ပြောင်းလဲအသုံးပြုပါတယ်။ဥပမာမူလကရေဘူးဖြင့်အသုံးပြုတဲ့ဘူးတိခွန်ရေတကောင်ကိုပန်းအိုးဖြင့်အသုံးပြုခြင်းမျိုးပါ။သုံးဆောင်များဟာနှစ်များစွာသုံးပြီးတဲ့အခါအိုလာကြပါတယ်။ပစ္စည်းတစ်ခုရဲ့အ
ดีเบสิโอน่าจะมีความต้องการมีที่วิจุเบสิเดียวเพราะว่าอาทิตย์ก่อนเช่นต่างกันไปหลายดาวดีใจจะหาเส้นทางมาเอ็นน่าลงตาบ่โหช้ามาเจ็บไปใจสงเจ้าพยาธิคู่อุบมาจีว่าต้องผิวเป็นเนื้อมีอาสาจาราเลยค่ะมีเนื้อเบี้ยหาเจ้าทอลาบีอาศัยเส้นมีอาใจลุ่มมีอาว่าวทว่าแม่ดีเจ้าพยาธิตัดจังคงตัววิโลมาสู้ลุ่มว่าว ที่เจ้าพยาธิอุ้ยเจ้ามาอาต้องอยู่ไหนมาเลยเช่นนี้เจ้าพยาธิเจ็บปะนักขันเปะและเพ่ประกันลงตะคูและแป้งเปื่อยโทรและควาเลตะคูเพ่ต้องไหนมาเลยยาวัตถุมีอาหารต้องเวมุตะคูได้ดาชีรามเข้าบ่าวอาต้องอยู่ดูยาเสกุสันเจมุบ่าวมุดีวิตุโรนิลามโยสงอาต้องอยู่ไหนมาเลยยาสีตะคูเต็มปันโลต้องมาเลยดาหามีดาเจอยู่สายอัลลายาตาบ่าวเลย
อันนั้นเป็นสิ่งสุราพิเศษเรื่องพิเศษสุราโอ้ที่พิเศษมีอะไรบ้างสุบงนี่เราไม่สู้หรือเปล่าที่พิเศษมีอะไรบ้างเราเบี้ยวอ่ะต้องชาลุยามเลยสุราโอ้ตีน่าเลยเจมพี่ป้าเลยเต้นเดียวเลยนี่แหละที่คุณได้ทำสิ่งสุราเย่ฉีน่ามาแข่งอ่ะวิธีพิเศษมีอะไรจีเรค่ะชาหน้าเลยตัวเองจะมีเพื่อจีจีสามะนั่นแม่อาจารย์เนี่ยมิมิโกมิมิยงจีวะและชาวไรเดียค่ะชาหน้าเมื่อเอาเมียมุลาลามีฮะ ต้องยาตัวจ้าเซนตัวมาเลยไหมยงเจมุกันเนี่ยพี่นายเจมีอาบอกว่าเลยเจนจะมามาอยากอารมณ์ฮะป้ามาไม่ใช่มุกันเนี่ยลาจาร์เลยลูกเปลี่ยวเลยชีวะเลยดิสก็ลงมีเอาทุกทีลูกตบตบว่ามาต้องชาในมาเลยมิมิรู้อารมณ์ฮะเอาไว้เป็นลานเนี่ยมุ่ยพาลาจาร์ว่าป้ามาไปใส่มุกป้ามาแค่ว่าลงว่านาทีว่าเว้ยมิมิรู้มาป้ามาไม่ใช่เลยใช่ไหมมิมิรู้อยากชีนายเนี่ยลาลาอาการแต่แม่สุระ แต่ชาติปัจจุบันเปลี่ยนชีวิตอดีตจะเปลี่ยนไปไหมดีป้ามาไม่ใช่หมู่อดีตมาเว้ยอาจารย์สามแม่พี่ลานายสยามเว้ยมิมิโร่ด้วยนายมาเลยเส้นจะมามามิมิโร่เปลี่ยนรู้เวลาหน้าที่อดีตมาอาจารย์ชี้นี่เลยมิมิโร่อารมณ์เย่อิสระมาเล่านายส่วนชี้นี่มาเลยไปดูมาลาลาตรงเนี้ยมาเข้าบ้าวไม่ใช่อาชีพละดีลาลาเป็นลูกพ่อแอนจ้าเราลงเล่นสุราวะ เป็นมิเนี่ยลูกข้าสารเนี่ยตุ้มยานเนี่ยแค่อยู่เจ็บเจ้าสองเนี่ยตุ้มยานจ้ะอภิเษกอ่ะมิมิโก้มิมิยงจีมูโก้มีเดินไปบุเชื่อป่าเลยมิมิโร่เนี่ยเล่านายจวนอภิเษกว่าอาตมาชาเดียวบุมิมิอัดจวนลาลาเขามียามียาพูนจ้าลาวโจซาจีอ่ะแค่แค่มียาทุบเผาจอร้านนายน่ะตุ้ยอะไรไหมมิมิเนี่ยอิสระมาชีเลยเช่นนายจีมียาวมิมิยงจีลาวอะไรไหม ว่าสุรามีแรงช่วยมือยามเขาเบามิมิโรยจะเจ้าแบบมึงยาฮะแต่ขาดยามาอาชามาเทนตาเบาตัวเพียบไปแม่มิมิโก้มิมิยงจิมูทาวีอาการทรงโจซาจีเซจมาเลยเชื่อสัตว์ตัวยามาวมาเจ้าป่าเน่นั่นแปลงอาเซตองใส่ปูบันในมีสารสลัดเหล่าสาวมาเส้นความมุดขู่ปมบริเวณกุญแจยินสายในมีนิรันดร์คู่มิมิโก้มิมิต้องการมิวสิชามิในตัวมีอัตว์ แต่ก็ตัวทุกคนมามีเต้นแอมโบชาร์ดจ้องตาเมียตัวเราชาวเพื่อตัวมีมีวัวสวยในใจเหมือนชาวอะไรมีมีจ้าเกียร์เมียที่รู้ปะจะนอนจะเกะตัวจ้าเลยกลมนิ้วเราชาวตาเรามาจ้องเปลี่ยนบ่เมียวตามมาพ่อที่กลมนี้เราแข่งเสียงเสียงเลยจะมาจีไรดอจะมาเราแต่ตัวเราเต็มเมียเมียซะซะเราแข่งบ่เมียวที่จ้องตาอัดดอกเมียเมียฮะแล้วเมียเอาชอบไปไล่จ้าวงเป่าในวันเลยเสียงเสียงเลยพอเต็มปูเป็นตัวกลางมาทำวันเนี่ยเปลี่ยนล็อกกาจิวทว เสียงเสียงเลยพอเต็มปูเป็นตัวกลางมาทำวันเนี่ยเปลี่ยนล็อกกาจิวทว่าปีกูไรลีลาจีว่าลูกมีมีเปลี่ยนยาวอะไรล็อกตัวเป็นเสียงปูปูไม่สวยเช่นเช่นสั่งเสียงตัวเป็นตัวกลางยาวๆเต็งเขาเนี่ยอยากกิสานเทตากันไหมส่วนเงี้ยงาจาร์ล็อกมาลงไหนมาบุทำมาพอจาร์ล็อกเล่าเพียงมาพอผู้ส่วนแรกอัดเรียมเอาเขาเนี่ยมาเมียเดือนในสิบวันเลยไหมถ้าไม่แม่ติ้งเช่นนะช่างส่งอาบิวคงทลาย อยากกิสานตะโก้เล่าสองปีสิบบ่ตามมาพอส่งเพื่อเช็ดตะโก้ยาบ่เปล่าเลยกูจะเล่าสุราแต่แอนออลเราตียาวอะไรไหมมิมิโกโก้โจนันเชวีอันนี้มาคงชาเลยแฟนจีคงชากระซานี่ตามมาพอโรลากูสตาซีเจนูเนอลาตัวเลยแต่ถ้าเอ็มพอเพื่อสองเชงก็ลงในเรื่องเชยมาพอไปมาเล่าแข่งเชงกันเลยมาว่าโยต้าว่ามิมิโก้ไปผู้เป็นตัวกับมิวเซียมมิมิชามิในบาร์ละ มิมิบาตาแผ่นที่ไทยด้วยเงินกบาลเลยมาแลมเปียวเลยเช่นพิ้งหนาแบบเช่าไปเลยไหมดีลงเล่าเนี่ยมาซามิมิยังใส่เนี่ยไปกระดิ่งเชนเนี่ยมาปะมิมิยังส่วนอาเมียวสู้ใส่ทลายปะแต่เจ้ามาเชลันจันลันตาแรงไรปะนั่นแม่อาเซเล่แต่จวบเพียงและชีวาเซ่และด้วยจ้าจ้าตีนายวาเซ่มิมิกูไรเล่าจีมาตานาเลตบอบเบาลานายแม่ยากิสาโชเส้นโซโยตะคุชีวาเล่ ปูจินเอเจงโอกรานซันจีวะที่สก้าบ่าวสโลดและสโลอุมาพี่เชียร์ปูและเอเลสโลว์มาจงบูตัวสกาลงเนะเป็นรูปแบบเชียงบ้านเชียงบ้านมาตีนายมาวตู้กรานและเนะซันจีมาปูเอียดาวตีตัวมาวะมิมิกรานจงด้วยที่เชียร์เจียเยจีบงเชียบ้านเลยจะเป็นมามิโยโกอุโมโมโซเรย์ยมินตันจ้าซีเซนเต็นซาตูเต้าอุชิบ้านเลยตุ้มมาหาเมื่อสามทีมิว นี่อีกกาดาวน่าท้อเลโกเน่คู่อิสุงเลนจ้าเจ้าเล่มูเล็บเชบีใจมาเจียนยาวตัวเกว่าเลยตุ้มมาเปโลกุนีนายมเลโลเซนซาเกว่าเลยตุ้มมาหาเลตมามีตาจัวป้าพัวลาเชเดจ้วยนี่จะกว่ากูง่ายยังบีตุ้มมากรันสบาซาใส่บาร์เลย
อารมณ์เพื่อนยาด้วยมาตัวมาอารมณ์เสียตัวโจมาเนี่ยอารมณ์เล่าไปอารมณ์อายะสนิทนิ่งเลยมาตัวมาอยู่กับเลี้ยงหัวเบี้ยเลี้ยงหลับเนี่ยมาเนี่ยอารมณ์เสียนายตัวมากูรันหลับตาบ้าพิจารณาเนี่ยสบายใจที่บ้าเว้ตัวมาเล่าด้วยส่วนเนี่ยเป็นมาจากน้องมาตรงเงาบ้า ยี่ดีโอสิ่งที่คุณมาตัวมาเล่าได้จำเพียวๆมิมินาเซมุบาร์เอ้ดีสันตัวมาใส่ตัวสบายมาอย่างดีสันแล้วอย่าตาเชียสันจะมาสาวบ่าวทำเป็นเสด็จเสด็จเชนสีมาแกนอ๋อคือยุ่งนานนับพยามาไม่นานจะมาไม่เนียจะได้มาเว้ตัวมากูรันกูจะแค่ทงยาสายเปลี่ยนยี่เต็งกันเลยสบายอย่างทำเมียจะมูตัวมาเปียวน่าเลยตัวเบาแค่บ่าววิตัวมากูรันแล้วด้วยจ้าจ้าเล่าแค่บ่าววิ มิมิกูรันกูจะเล่าจีมามิมิเอพีว่าน่าเลยตัวเบาในเมียยากิสาอโชชินีวาเลยนั่นแม้งาเซงาพี่เอพี่เอาเนี่ยใส่ท่าว่าแค่ยิ่งเป็นแม่เนี่ยเราก็พาเรื่องโจเจสุยานายมาเลยพี่เอพี่เอาเนี่ยใส่ท่าฮะแต่มาเรื่องใส่ท่าว่าเว้ที่เอาเยาว์กับมิมิโอเวพันไลน์มิมิโรฮะชัดเจนน่าเจนคันซาวาเลยใส่มาเช่นตาจีอาร์คุกุพี่ไลน์เลยที่กิสาวก้อนเนี่ยทงเนี่ยเช็ดจับไป มิมิโรยเสกโก้ใครมาเสียใจเสกโก้ตั้งเสียงพยาบาลเสกโก้ตั้งเสียงมาเขาโยแค่นาโกโยต้องยาบาลมิมิโรยเสกส่วนเองโก้โตเชดานิชาเลยละด้วยกันยี่จีตัวเป้เป็นมันส่วนเราอยากเรากันเนี่ยมิมิโรแค่นาโกยาไรเด็ดด้วยจงอาเล่เสกส่วนอาบอแต่ยังมุชิวาเลยเส้นปูตาจะมาละด้วยเช่นตรงยามาโจ้ปั้นสายยาเช่นเสียงในตีรัวเล่ป่าวเวมาเลยเส้นยามยา มันน่ะสอสีสวาทาวีแต่ชีเราอยากมาเลยอภิญญาติอุรุวาเอเซนิใจมาเอาไว้สู้ตะคุเนี่ยยายาได้หัวปวดใจเลยเจียราฮะประตูตรวจสู้คักแค่เลยเราปะทาวีแม่เราไปสีตัวโลแต่ยังแต่ชีเนี่ยนิยารกูมิมิโรเชิดชาลายาเนี่ยตบยายเนี่ยมิมิโรฮะปอบาแต่เส้นตัววาเลยมิมิโกรันแต่ชีมเราแค่ยังดีด้วยจ้ะมียาในมาอูเป็นแม่เนี่ยเราเนี่ยสวยลงหน้าอุริยะ ที่สกัดลงมีอาโกจ่ายตะโชตุมีอาไม่มองกบาลเลยไหมทารุยาพาโจยามาเลยโลเต็นตัวมีมาวะมิมิอัดเรอโจชิเซวาเลยมิมิโรกางตงบีเป็นแม่สวาเราเด็กค่ะมิมิโรยันนั่งลงเนี่ยแค่นากัวเลยโปเต็นสวาลาวาเลยนุ่นเนี่ยเปียวเปียวเนี่ยใส่เนื้อส่วนยังเพราะว่าโอตงเปียนายโบมิมิโรมาลันนักกางตัดเส้นบีเชลาวาเลยไหมยาคู่สีเซงกิวกิว โอริโอบุ๊กชาแนลมาเต็มสักแค่เจ็ดพันเช่นเสียลูโจ้พาดาเป็นสุราเอโยเชนดอปวานเอนิโออปายเลอเนพีพับยาโลปีบาวิเช่นน่าเสียใจด้วยยาวสีแดงจะมาชันตาชาวาเซเช่น